ޑީޕީއެސް ޓެލެކްލާސް. އައްސަލާމް ޢަލައިކުމް. ޑީޕީއެސް ޓެލެކްލާހަށް މަރުޙަބާ. މިސް މިއަދު މި ބައްދަލުކޮށްލީ ގްރޭޑް 1ގެ ޤުރުއާން ގަޑި ނަގާދިނުމަށް. ޤުރުއާން ގަޑީގަ މިއަދު އަހަރެމެން ކިޔަވާނީ އަލިފް ބާގެ އަކުރުތައް. ހުރިހާ ކުދިން އަވަހަށް ދުޢާ ކިޔާލަމާ. قال رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. މިއަދުގެ ޤުރުއާން ގަޑީގަ މިސް ކިޔަވާދޭން މިއުޅެނީ އަލިފް ބާގެ އަކުރުތައް. މިގޮތުން މިއަދުގެ ފިލާވަޅުގަ ކުރިއަށްދާނީ އަލިފް ބާގެ އަކުރުތައް މަޚްރަޖުން ކިޔުން، އަކުރުތައް ލިޔާ ގޮތް، އަދި އަކުރުތަކުން ފެށޭ ކަލިމަތައް. ލާނިން އިންޓެންޝަން. މިއަދުގެ ފިލާވަޅުން އަހަރެމެން ދަސްކުރާނީ އަލިފް ބާގެ އަކުރެއް ފެނުމުން އެ އަކުރުގެ މަޚްރަޖުން އެ އަކުރު ކިޔަން. އަލިފް ބާގެ އަކުރު ބަލައިގެން އަދި ނުބަލާ ލިޔަން. އަލިފް ބާގެ އަކުރު ލިޔުމުގަ އަކުރުގެ ބައްޓަންތަކަށް އަންނަ ބަދަލު ލިޔަން. ސަކްސެސް ކްރައިޓީރިއާ. މިއަދުގެ ފިލާވަޅު އަހަރެމެންނަށް ކާމިޔާބުވާނީ، އަލިފް ބާގެ އަކުރެއް ފެނުމުން އެ އަކުރުގެ މަޚްރަޖުން އެ އަކުރެއް ކިޔުމުން. އަލިފް ބާގެ އަކުރު ބަލައިގެން އަދި ނުބަލާ ލިޔުމުން. އަދި އަލިފް ބާގެ އަކުރު ލިޔުމުގަ އަކުރުގެ ބައްޓަންތަކަށް އަންނަ ބަދަލު ލިޔުމުން. އަލިފް ބާގެ އަކުރުތައް. އަލިފް، ބާ، ތާ، ސާ، ޖީމް، ހާ، ޚާ، ދާލު، ޛާލު، ރާ، ޒާ، ސީނު، ޝީނު، ޞާދު. އަދިވެސް އެއްފަހަރު މިސްއާއެކު ހުރިހާ ކުދިން އަކުރުތައް ކިޔާލަމާ. އަލިފް، ބާ، ތާ، ސާ، ޖީމް، ހާ، ޚާ، ދާލް، ޛާލު، ރާ، ޒާ، ސީން، ޝީން، ޞާދު. ޟާދު، ޠާ، ޡާ، ޢައިނު، ޣައިނު، ފާ، ޤާފު، ކާފު، ލާމު، މީމު، ނޫނު، ވާވު، ހާ، ހަމްޒާ، ޔާ. މިސްއާއެކު އަދި އެއްފަހަރު ހުރިހާ ކުދިން ކިޔާ. ޟާދު، ޠާ، ޡާ، ޢައިން، ޣައިން، ފާ، ޤާފް، ކާފް، ލާމް، މީމް، ނޫން، ވާވް، ހާ، ހަމްޒާ، ޔާ. އަލިފް ބާގަ ނުކުތާ ނުޖަހާ މިއޮންނަނީ 14 އަކުރު. އިނގޭ؟ އެއީ އަލިފް، ހާ، ދާލު، ރާ، ސީނު، ޞާދު، ޠާ، ޢައިނު، ކާފު، ލާމު، މީމު، ވާވު، ހާ، އަދި ހަމްޒާ. މީ އަލިފް ބާގަ ނުކުތާ ނުޖަހާ އޮންނަ 14 އަކުރު. މިގަޑީގަ މި ބަލާލަނީ ނުކުތާ ޖަހާފަވާ އަކުރުތަކަށް. އަލިފް ބާގަ މިއޮންނަނީ 29 އަކުރު. އޭގެ ތެރެއިން 14 އަކުރުގަ މިއޮންނަނީ ނުކުތާ ނުޖަހާ. ދެން ނުކުތާ ޖަހާފަ މިއޮންނަނީ 15 އަކުރުގަ. އެއީ ބާ، ތާ، ސާ، ޖީމް، ޚާ، ދާލް، ޒާ، ޝީން، ޟާދު، ލޯ، ޣައިނު، ފާ، ޤާފު، ނޫނު، ޔާ. މީ ނުކުތާ ޖަހާފަވާ 15 އަކުރު. މިސް މިގަޑީގަ ކިޔާދޭން މިއުޅެނީ އަލިފް ބާގެ އަކުރުތަކު ތެރެއިން އެއް ނުކުތާ ޖަހާފަވާ އަކުރުތައް. ހުރިހާ ކުދިން މިސްއާއެކު އަކުރުތައް ކިޔާލަން ވާނެ އިނގޭ. އަވަހަށް ފައްޓާ. ބާ، ޖީމު، ޚާ، ދާލު، ޒާ، ޟާދު، ލޯ، ޣައިނު، ފާ، ނޫނު. އަދިވެސް އެއްފަހަރު މިސްއާއެކު ކިޔާލަމާ. ބާ، ޖީމު، ޚާ، ދާލު، ޒާ، ޟާދު، ލޯ، ޣައިނު، ފާ، ނޫނު. މާޝާ ﷲ، ވަރަށް މޮޅު. ދެން މި ކިޔާދެނީ ދެ ނުކުތާ ޖަހާފަވާ އަކުރުތައް. އަލިފް ބާގަ ދެ ނުކުތާ ޖަހާފަ މި އޮންނަނީ ތިން އަކުރެއްގަ. ތިކުދިންނަށް އެނގޭތަ އެއީ ކޮން ތިން އަކުރެއްކަން؟ މިސްއާއެކު އެ ތިން އަކުރު ކިޔާލަމާ. ތާ، ޤާފު، ޔާ. އަދިވެސް އެއްފަހަރު. ތާ، ޤާފު، ޔާ. އަލިފް ބާގެ އަކުރުތަކު ތެރެއިން ދެ ނުކުތާ ޖަހާފަ ވަނީ ތިން އަކުރެއްގަ. އެއީ ތާ، ޤާފު، ޔާ. މިސް ދެން ކިޔާދޭން މިއުޅެނީ އަލިފް ބާގެ އަކުރުތަކު ތެރެއިން ތިން ނުކުތާ ޖަހާފަވާ އަކުރުތައް. އަލިފް ބާގެ އަކުރުތަކު ތެރޭގަ ތިން ނުކުތާ ޖަހާފަ މި އިންނަނީ ދެ އަކުރެއް. ކިތައް އަކުރު؟ މާޝާ ﷲ، ދެ އަކުރު. ތިކުދިންނަށް އެނގޭތަ އެއީ ކޮން ދެ އަކުރެއްކަން؟ އަޅެ ބުނެބަލަ. މާޝާ ﷲ، އެއީ ސާ، ޝީނު. ކޮން ދެ އަކުރެއް؟ ސާ، ޝީނު. ތިން ނުކުތާ ޖަހާފަ މި އޮންނަނީ ކިތައް އަކުރު؟ މާޝާ ﷲ، ވަރަށް މޮޅު. ދެ އަކުރު. އެއީ ސާޔާ ޝީނާ. ޠާ، ޠާއިން، ޠަމާޠިމުން. ޠަމާޠިމުންގެ މާނަޔަކީ ޓޮމާޓޯ. ޠާވިލަތުން. ޠާވިލަތުންގެ މާނަޔަކީ މޭޒު. ޟާ، ޟާއިން، ޡަރުފުން. ޡަރުފުންނަކީ ސިޓީ އުރަ. ދެން ޟާއިން މި ފެށެނީ ޟިފްރުން. ޟިފްރުންނަކީ ނިޔަފަތި. މީ ކޮން އަކުރެއް؟ މާޝާ ﷲ، ވަރަށް މޮޅު. މީ ޢައިނު. ޢައިނުން ފެށޭ ކަލިމައަކީ ޢިނަބުން. ޢިނަބުންގެ މާނަޔަކީ މޭބިސްކަދުރު. ޢައިނުން. ޢައިނުންގެ މާނަޔަކީ ލޯ. ޣައިނު، ޣައިނުން، ޣުރުފަތުން. ޣުރުފަތުންގެ މާނަޔަކީ ކޮޓަރި. ޣައްސާލަތުން. ޣައްސާލަތުންގެ މާނަޔަކީ ދޮންނަ މެޝިން. ކާފު، ފާފުން، ފަރާޝަތުން. ފަރާޝަތުންނަކީ ކޮކާ. ފީލުން. ފީލުންނަކީ އެއް. ޤާފު. ޤާފު މި ފެށެނީ ޤަމަރުން. ޤަމަރުންނަކީ ހަނދު. ދެން ޤާފުން ފެށެނީ ޤިއްޠުން. ޤިއްޠުންނަކީ ބުޅާ. ކާފު. ކާފުން ކިތާބުން. ކިތާބުންނަކީ ފޮތް. ދެން ކާފުން ފެށެނީ ކުރަތުން. ކުރަތުންނަކީ ބޯޅަ. ކާފުން ކިތާބުން، ކާފުން ކުރަތުން. ލާމު. ލާމުން ލިސާނުން. ލިސާނުންގެ މާނަޔަކީ ދޫ. ދެން ލާމުން ފެށެނީ ލައިމޫނުން. ލައިމޫނުންގެ މާނަޔަކީ ލިނބޯ. މީމު. މީމުން މައުޒުން. މައުޒުން އެއީ ދޮންކެޔޮ. ދެން މީމުން މި ފެށެނީ މަދަރުސަތުން. މަދަރުސަތުންނަކީ މަދަރުސާ. މަދަރުސާއަކީ ކީއްކުރާ ތަނެއް؟ މާޝާﷲ، ވަރަށް މޮޅު. ކިޔަވަންދާ ތަން ދޯ؟ ނޫނު. ނޫނުން ނަޖުމުން. ނަޖުމުންގެ މާނަޔަކީ ތަރި. ދެން ނޫނުން ފެށޭ އެހެން ކަލިމައެއް ބުނެދީބަލަ. މާޝާﷲ، ވަރަށް މޮޅު. ނަޚުލަތުން. ނަޚުލަތުންގެ މާނަޔަކީ ރުއް. ވާވު. ވާވުން ވާޙިދު. ވާޙިދުއަކީ އެކެއް. ދެން ވާވުން މި ފެށެނީ ވަރަޤަތުން. ވަރަޤަތުންނަކީ ގަނޑު. ހާ. ހާއިން ހަދިޔަތުން. ހަދިޔަތުންގެ މާނަޔަކީ ހަދިޔާ. ދެން ހާއިން މި ފެށެނީ ހާތިފުން. ހާތިފުންނަކީ ޓެލެފޯން. މީ ކޮން އަކުރެއް؟ ޔާ. ޔާއިން މި ފެށެނީ ޔަމާމަތުން. ޔަމާމަތުންގެ މާނަޔަކީ ކޮތަރު. ދެން ޔާއިން ފެށެނީ ޔަދުން. ޔަދުންގެ މާނަޔަކީ އަތްތިލަ. ކޮބާ ކުދިން؟ ތިކުދިން މިއަދު މިސްއާއެކު ކޮށްލާނެ މަސައްކަތަކީ އަކުރުތައް ގުނާލާނެ. ފުރަތަމަ ޠޯ. ޠޯ އައިސްފަ މިއޮތީ އެކެއް، ދޭއް، ދެފަހަރު. ޟޯ. ޟޯ އައިސްފަ މިއޮތީ އެކެއް، ދޭއް، ތިނެއް، ތިން ފަހަރު. ޢައިނު. ޢައިނު އައިސްފަ މިއޮތީ އެކެއް، ދޭއް، ތިނެއް، ހަތަރެއް، ފަހެއް، ފަސް ފަހަރު. ފާ. ފާ އައިސްފަ މިއޮތީ އެކެއް، ދޭއް، ދެފަހަރު. ޤާފު. ޤާފު އައިސްފަ މިއޮތީ އެކެއް، ދޭއް، ތިނެއް، ތިން ފަހަރު. ކާފު. ކާފު އައިސްފަ މިއޮތީ އެކެއް، ދޭއް، ދެފަހަރު. ވާވު. ވާވު އައިސްފަ މިއޮތީ އެކެއް، ދޭއް، ތިނެއް، ތިން ފަހަރު. ޔާ. ޔާ އައިސްފަ މިއޮތީ އެކެއް، ދޭއް، ތިނެއް، ހަތަރެއް. ޔާ އައިސްފަ މިއޮތީ ކިތައް ފަހަރު؟ ހަތަރު ފަހަރު. ޠޯ އައިސްފަ މިއޮތީ ދެފަހަރު، ޟޯ ތިން ފަހަރު، ޢައިނު ފަސް ފަހަރު، ފާ ދެފަހަރު، ޤާފު ތިން ފަހަރު، ކާފު ދެފަހަރު، ވާވު ތިން ފަހަރު، ޔާ ހަތަރު ފަހަރު. މާޝާ ﷲ، ވަރަށް މޮޅު. ތަސްވީރުތަކުގެ ނަންތައް ކިޔާލަމާ. މިތަނުން ފެންނަނީ ލޯ. ލޮލަށް ޢަރަބިން މި ކިޔަނީ ޢައިނުން. ޢައިނުން ލޯ. މި ޓެލެފޯން. ޓެލެފޯނަށް މި ކިޔަނީ ހާތިފުން. މި ތަރި. ތަރިއަށް މި ކިޔަނީ ޢަރަބިން ނަޖުމުން. ޢައިނުން ލޯ، ހާތިފުން ޓެލެފޯން، ނަޖުމުން ތަރި. ލިނބޯ. ލިނބޮލަށް ޢަރަބިން މި ކިޔަނީ ލައިމޫނުން. ދޮންކެޔޮ. ދޮންކެޔޮލަށް ޢަރަބިން މި ކިޔަނީ މައުޒުން. ޢައިނުން ލޯ، ހާތިފުން ޓެލެފޯން، ނަޖުމުން ތަރި، ލައިމޫނުން ލިނބޯ، މައުޒުން ދޮންކެޔޮ. މިހާރު މިއޮތީ ތިކުދިންގެ މަސައްކަތު ގަޑި ޖެހިފަ. މިއަދު ތިކުދިންނަށް ދެ މަސައްކަތެއް ހަވާލު ކުރާނަން. މި ދެ މަސައްކަތް ވެސް ކުރާނީ ޤުރުއާން ކުޑަފޮތުގަ. ފުރަތަމަ މަސައްކަތަކީ ޠޯއިން ޔާއަށް އަކުރުތައް ކުޑަފޮތުގަ ލިޔެލާނީ. ދެވަނަ މަސައްކަތަކީ ނުކުތާ ޖަހާފައިވާ އަކުރުތަކުގަ ކުލަ ޖައްސާލާނީ. މި ދެ މަސައްކަތް ވެސް ކުރާނީ ޤުރުއާން ކުޑަފޮތުގަ. ސަކްސަސް ކްރައިޓީރިއާ. މިއަދުގެ ފިލާވަޅު އަހަރެމެންނަށް ކާމިޔާބުވާނީ އަލިފް ބާގެ އަކުރެއް ފެނުމުން އެ. މިސް އުއްމީދު ކުރަނީ އަލިފް ބާގެ އަކުރުތައް ލިޔާ ގޮތާ އަލިފް ބާގެ އަކުރުތަކުން ފެށޭ ކަލިމަތައް ތިޔަ ކުދިންނަށް އެނގިގެން ދިޔަ ކަމަށް. މިސް އުއްމީދު ކުރަނީ ހުރިހާ ކުދިން ވެސް ރައްކާތެރިކަމާއެކު ބޭރަށް ނުގޮސް ގޭގަ ތިބޭނެ ކަމަށް. DPS ޓެލެކްލާސް.